Hello students, welcome to my channel. Today we are going to learn about a new poem, that is the title is The Tame Bird Was in a Cage. This lesson belongs to Kakatiya University degree second year semester 4. It belongs to semester 4 and this present poem is written by Rabindranath Tagore. Let me read the summary of the poem. Rabindranath Tagore was born in 1861 and died in 1941, and he was a renowned Bengali poet, musician and a playwright. He was the first Asian to win the Nobel Prize. He is the best known for his collections of poetry, Gitanjali in particular. His writings conveys sympathy for the poor and upholds universal human values. He started a school, Shantiniketan, which is a university now. I think you understand all these things. ఇక్కడ ఈ యొక్క పోయం పేరేంటి, ద టైటిల్ ఆఫ్ ద పోయం ఏంది, ద టేమ్ బర్డ్ వాస్ ఇన్ ఏ కేజ్. అది రాసిన రచయిత ఎవరు, రవీంద్రనాథ్ ఠాగూర్. ఆయన పుట్టింది 1861, జన్మించింది 1861, ఆయన చనిపోయిన సంవత్సరం 1941. హీ వాజ్ ఏ రినౌడ్ బెంగాలీ పోయిట్. రినౌడ్ అంటే ప్రసిద్ధిగాంచినటువంటి బెంగాలీ పోయిట్. ఇక్కడ మ్యూజిషియన్, ఆయన పోయిటే కాకుండా మ్యూజిషియన్ అంటే సంగీతకారుడు. అండ్ ప్లేరైట్ అంటే నాటక రచనలు చేసేవాడు, నాటక రచయిత. సంగీతకారుడే కాకుండా నాటక రచయిత. హీ వాజ్ ఆల్ ఇన్ వన్. అండ్ ఇంకోటి ఏంటంటే నోబెల్ ప్రైజ్ పొందినటువంటి వ్యక్తులలో ఏషియన్ కాంటినెంట్లో ఆయన మొదటి వ్యక్తి నోబెల్ ప్రైజ్ పొందడానికి. ఆయన ఎన్నో రచనలు చేశాడు. అందులో గీతాంజలి అనేది చాలా ఇంపార్టెంట్, చాలా పర్టికులర్, చాలా ఫేమస్ అయినటువంటిది ఆయన రాసిన గీతాంజలి. నెక్స్ట్, హిజ్ రైటింగ్స్ కన్వే సింపతి అంటే ఏంటి, ఆయన రచనలో ఎప్పుడు కూడా దయ, కరుణ, జాలి, మానవత్వం పట్ల చాలా ఇంపార్టెన్స్ ఇచ్చేవాడు. మానవ విలువలకి చాలా ఇంపార్టెన్స్ ఇచ్చేవాడు. అంటే ప్రపంచవ్యాప్తంగా ఆయన రచనలకి యూనివర్సల్ హ్యూమన్ వాల్యూస్ అంటే మానవత్వం కలిగినటువంటి మనుషులపైన కరుణ, జాలి, దయ ఉన్నటువంటి రచనలు చాలా చేసేవాడు. మళ్ళీ ఆయన శాంతినికేతన్ అనే ఒక స్కూల్ని స్థాపించాడు. అది ఇప్పుడు ప్రస్తుతం అది ఒక పెద్ద యూనివర్సిటీగా మారింది. హోప్ యూ అండర్స్టూడ్. నౌ నెక్స్ట్, ద ప్రజెంట్ పోయం ఇలిస్ట్రేట్ ద ప్రాబ్లమ్ దట్ అరైజెస్ వెన్ పీపుల్ ఆర్ అన్విల్లింగ్ టు యాక్సెప్ట్ or even consider different perspectives from their own. It tells the importance of freedom, which is the essence of life, whether it is animal life or human life. అంటే the present poem illustrates the problem that arises when people are unwilling. అంటే మనము ఒక కండిషన్లో, అంటే ఒక సిచ్యువేషన్లో, అంటే ఇక్కడ పర్స్పెక్టివ్స్ అని ఇచ్చింది. పర్స్పెక్టివ్స్ అంటే దృక్కోణాలు, విధానము, అంటే మనం జీవించేటువంటి విధానాలు. అంటే కొంతమందికి స్వేచ్ఛగా జీవించే అవకాశం ఉంటుంది, కొంతమందికి బందీఖానలో జీవించే అవకాశం ఉంటుంది. అదే ఇక్కడ తెలియపరచడం రవీంద్రనాథ్ ఠాగూర్ మనకు ఆ విషయాన్ని మనకి ఇక్కడ తెలియపరిచినట్టు. ఇక్కడ ఏంటంటే, ఇట్ టెల్స్ ద ఇంపార్టెన్స్ ఆఫ్ ఫ్రీడమ్ విచ్ ఈస్ ద ఎస్సెన్స్ ఆఫ్ లైఫ్, వెదర్ ఇట్ ఈజ్ అనిమల్ లైఫ్ ఆర్ హ్యూమన్ లైఫ్. ఇక్కడ ఎసెన్స్ ఆఫ్ లైఫ్ అంటే ఏంది, జీవితం యొక్క సారాంశం. మరి జీవితం యొక్క సారాంశం ఏంటి, ఇంపార్టెన్స్ ఆఫ్ ఫ్రీడమ్. మనకు ఫ్రీడమ్ అనేది లేకపోతే, ఓకేనా, మనకు ఫ్రీడమ్ అనేది లేకపోతే, మనకు స్వేచ్ఛ అనేది లేకపోతే, జీవించే హక్కు అనేది లేకపోతే, మన ఇష్టం వచ్చినట్టుగా జీవించే హక్కు అనేది లేకపోతే ఆ జీవితానికి పరమార్థం లేదు, సారాంశం లేదు. అది అనిమల్ లైఫే కానివ్వండి, అది హ్యూమన్ లైఫే కానివ్వండి అని రవీంద్రనాథ్ ఠాగూర్ యొక్క అభిప్రాయము. హియర్ ఇన్ దిస్ పోయం, 2 birds talk to each other. One is a free bird that lives in a forest and the other bird is a tame bird that lives in a cage. The tame bird wants the free bird to come into the cage and the free bird wants the tame bird to join him to go to the forest. అంటే ఇక్కడ మీకు ఏమర్థమైంది, ఈ పోయంలో ద టేమ్ బర్డ్ వాజ్ ఇన్ ఏ కేజ్. ఈ పోయంలో ఇక్కడ 2 పిచ్చుకలు మాట్లాడుకుంటాయి అన్నట్టు. అయితే ఒక బర్డ్ ఏమో స్వేచ్ఛగా బయట అడవిలో తిరుగుతూ ఉంది, ఇంకొకటేమో టేమ్ బర్డ్ అంటే బందీఖానలో, ఒక కేజ్లో, ఒక పంజరంలో దాన్ని బంధించడం జరిగింది. అయితే ఎవరి దృక్కోణం వారికి, ఎవరి పర్స్పెక్టివ్స్ వారికి ఉన్నాయి. అంటే
బయట అడవిలో తిరిగే బర్డ్ ఏమనుకుంటుంది, నేను చాలా అదృష్టవంతురాలని, నాకు ఫ్రీడమ్ చాలా ఉంది అని అది అనుకుంటుంది. కానీ ఈ టేమ్ బర్డ్ ఏమనుకుంటుంది, నేను చాలా అదృష్టవంతురాలని, నాకేమి కష్టపడకుండానే అన్నీ నాకు ఈ పంజరంలో అన్నీ గారాబంగా నాకు తినవలసిన అన్నీ నాకు వాళ్ళు పెడుతున్నారు, హాయిగా నా జీవితం గడిచిపోతుంది అని ఆ టేమ్ బర్డ్ అనుకుంటుంది. ఆ విధంగా ఎవరి పర్స్పెక్టివ్స్ అంటే ఎవరి విధానము, ఎవరి దృక్కోణాలు, ఎవరి ఆలోచనలు వారి అన్నట్టు. అందుకే ద టేమ్ బర్డ్ వాంట్స్ ద ఫ్రీ బర్డ్ టు కమ్ ఇన్ టు ద కేజ్. ఇక్కడ కేజ్లో ఉన్న బర్డ్ ఏమనుకుంటుందంటే ఫ్రీ బర్డ్ నాతో ఉంటే, నా కంపెనీలో ఉంటే బాగుంటుంది అని అది అనుకుంటుంది. కానీ అడవిలో ఉన్న ఫ్రీ బర్డ్ ఏమనుకుంటుంది, ఈ పంజరంలో బంధించినటువంటి బర్డ్ నాతో వస్తే బాగుంటుంది, దాని కంపెనీ దీనికి కావాలి, దీని కంపెనీ దానికి కావాలి. కానీ ఒకరి కంపెనీ ఒకరికి కావాలంటే ఎవరో ఒకరు ఇక్కడ త్యాగం చేయవలసినటువంటి అవసరం ఏర్పడుతుంది అని మనకి ఇక్కడ రవీంద్రనాథ్ ఠాగూర్ తెలియపరుస్తున్నాడు. అయితే ఏ బర్డ్ ఎలా ఉంటుందో చూద్దాం మనం. బోత్ ద బర్డ్స్ వ్యూ ద వరల్డ్ ఫ్రమ్ దేర్ పర్స్పెక్టివ్స్ అండ్ ఆల్మోస్ట్ అన్విల్లింగ్ టు యాక్సెప్ట్ డిఫరెంట్ పర్స్పెక్టివ్ ఆఫ్ ద అదర్. డిడ్ యు అండర్స్టాండ్ హియర్? ఏమంటుంది ఇక్కడ, రెండు పిచ్చుకలు కూడా వారి జీవిత విధానమే కరెక్ట్ అనుకుంటుంది, ఆపోజిట్ బర్డ్ యొక్క జీవిత విధానం కరెక్ట్ అని అనుకోవడం. అంటే ఫ్రీ బర్డ్ ఏమో నా జీవితమే కరెక్ట్ ఉంది అని అది అనుకుంటుంది, పంజరంలో బంధించిన పిచ్చుక ఏమనుకుంటుంది, నా జీవితమే చక్కగా ఉంది, నేనే హ్యాపీగా ఉన్నాను అది అనుకుంటుంది. ఇఫ్ వన్ బర్డ్ వాంట్స్ ద కంపానియన్షిప్ ఆఫ్ ద అదర్ బర్డ్ ఇట్ హ్యాస్ టు సాక్రిఫైస్ సంథింగ్ కదా. అదే అంటే ఇప్పుడు పంజరంలో ఉన్న పక్షి బయటికి రావాలి అంటే అది సాక్రిఫైస్ చేయాలి దాని లైఫ్. అడవిలో ఉన్న పక్షి పంజరంకి రావాలి అంటే దాని జీవితం అది సాక్రిఫైస్ చేయాలి. ఇది ఇక్కడ అర్థం. ఇఫ్ వన్ బర్డ్ వాంట్స్ ద కంపానియన్షిప్ ఆఫ్ ద అదర్ బర్డ్ ఇట్ హ్యాస్ టు సాక్రిఫైస్ సంథింగ్. ఇఫ్ ద ఫ్రీ బర్డ్ వాంట్స్ టు లివ్ విత్ ద టేమ్ బర్డ్ ఇట్ హ్యాస్ టు లూజ్ ఇట్స్ ఫ్రీడమ్. ఎస్, బయట చక్కగా తిరిగే పక్షి పంజరంలోకి వచ్చి దాని కంపెనీ కోసం వస్తా అంటే ఏమవుతుంది, దాని ఫ్రీడమ్ అది కోల్పోయే అవసరం ఉంటుంది. ఆన్ ద అదర్ హ్యాండ్ ఇఫ్ ద టేమ్ బర్డ్ వాంట్స్ ద కంపానియన్షిప్ ఆఫ్ ద ఫ్రీ బర్డ్ ఇట్ హ్యాస్ టు వెంచర్ ఇన్ టు ద న్యాచురల్ వరల్డ్. అంటే అదేవిధంగా పంజరంలో ఉన్న పక్షి ఫ్రీ బర్డ్ యొక్క కంపానియన్షిప్ కావాలి అంటే అదేం చేయాలి, ఇక్కడ వెంచర్ అంటే ముందుకు సాగాలి. దేంతో ముందుకు సాగాలి, ఆ ఫ్రీ బర్డ్ ఎలా తిరిగితే అలా దాని వెంబడి తిరగాలి. దాని వెంబడి తిరగాలంటే దానికి శక్తి కావాలి, దాని రెక్కలలో బలము ఉండాలి. ఎందుకంటే ఇన్ని రోజులుగా అది పంజరంలో బంధించినటువంటిది కాబట్టి దానికి అంత తిరిగి అంత శక్తి ఉండదేమో అని నా అభిప్రాయం. సో నెక్స్ట్ పారాగ్రాఫ్, బర్డ్ ఈజ్ ఏ సింబల్ ఆఫ్ ఫ్రీడమ్. ఎస్, డిడ్ యు అండర్స్టాండ్? బర్డ్ ఈజ్ ఏ సింబల్ ఆఫ్ ఫ్రీడమ్ అంటే ఇక్కడ సింబల్ అంటే చిహ్నం, ఫ్రీడమ్ అంటే స్వేచ్ఛ. బర్డ్ ఈజ్ ఏ సింబల్ ఆఫ్ ఫ్రీడమ్ అంటే పక్షి దేనికి చిహ్నం, స్వేచ్ఛకి చిహ్నం. పక్షి ఆకాశంలో స్వేచ్ఛగా దాని ఇష్టం వచ్చినట్టుగా తిరుగుతుంది, అదే మనకు కూడా కావాల్సింది అని ఇక్కడ రవీంద్రనాథ్ ఠాగూర్ మనకు హెచ్చరిస్తున్నాడు. యాజ్ ద టూ బర్డ్స్ గో ఓన్ స్పీకింగ్ వీ కెన్ అండర్స్టాండ్ ద బెస్ట్ పొజిషన్ ఆఫ్ ఫ్రీ బర్డ్. మీకు కూడా అర్థమైండొచ్చు, ఎందుకంటే పంజరంలో ఉన్న పక్షి ఆనందంగా ఉంటుందా, పంజరంలో ఉన్న పక్షి స్వేచ్ఛగా ఉందా, బయట అడవిలో ఉన్న పక్షి స్వేచ్ఛగా ఉందా అంటే మనకందరికీ తెలిసింది ఏంటంటే పంజరంలో ఉన్న పక్షి కంటే బయట తిరిగాడే పక్షి చాలా స్వేచ్ఛగా మంచి పొజిషన్లో ఉంది అని అర్థం. బట్ ద టేమ్ బర్డ్ థింక్స్ దట్ ఇట్స్ లైఫ్ ఈజ్ సెక్యూర్డ్ యాజ్ దేర్ ఆర్ నో డేంజర్స్ ఫ్రమ్ అదర్ బర్డ్స్. ఎస్, అంటే చిన్నప్పటి నుండి ఆ పక్షి పంజరంలో బంధించిన పక్షికి అలానే జీవించే అలవాటైంది కాబట్టి అదేమనుకుంటుంది, నాకు దేనితో డేంజర్ లేదు. ఏ పెద్ద పక్షులు అంటే వల్చర్స్, పెద్ద పెద్ద పక్షులు నన్ను వచ్చి పొడవడం కానివ్వండి, ఇలా ఏ డేంజరస్ లేకుండా అంటే ఆహారానికి కానివ్వండి, షెల్టర్కి కానివ్వండి, నాకు అన్ని విధాలా ఇక్కడ దొరుకుతుంది, నేను హాయిగా ఉన్నాను, సెక్యూర్గా ఉన్నాను అని అది అనుకుంటుంది. కానీ అది ఏం కోల్పోతుందో దానికి తెలియడం లేదు. అట్ లాస్ట్ ద టేమ్ బర్డ్ ఆల్సో యాక్సెప్ట్స్ that its wings are weak and dead as it does not have the experience of flying high in the sky. So it whispers that its wings are powerless and dead. ఆలోచించి తర్వాత పంజరంలో ఉన్న పక్షికి దాని అభిప్రాయం మార్చుకొని దానికి అర్థమైంది. ఏమర్థమైంది?
ఫ్రీ బర్డ్ పుట్టినప్పటి నుండి స్వేచ్ఛగా తిరుగుతూ ఎగురుతూ దాని యొక్క వింగ్స్, దాని యొక్క రెక్కలు గట్టిపడ్డావి, స్ట్రాంగ్గా అయినవి. కానీ ఇప్పుడు ఫ్రీ బర్డ్ లాగా ఈ టేమ్ బర్డ్ తిరగలేదు. ఎందుకంటే దాని వింగ్స్, దాని రెక్కలు వీక్గా ఉన్నవి. అది చచ్చిపోయినంత చనిపోయిన దాని సమానమే దాని వింగ్స్. ఎందుకంటే దానికి ఎక్స్పీరియన్స్ లేదు, అంటే ఆకాశంలో పైకి ఎగిరే ఎక్స్పీరియన్స్ లేదు కాబట్టి ఎగిరే శక్తి కూడా లేదు. ఎందుకంటే ఇన్ని రోజుల వరకు అది ఎగరకుండా ఉన్నందువల్ల దాని వింగ్స్ అనేటివి వీక్గా అయిపోయినవి. అది చచ్చిపోయినటువంటి దానితో సమానము. అదేంటంటుంది, సో ఇట్ విస్పర్స్ దాట్ ఇట్ వింగ్స్ ఆర్ పవర్లెస్ అండ్ డెడ్, అంటే శక్తిహీనం, పవర్ లేదు, దానికి ఎలాంటి శక్తి లేదు, తర్వాత చనిపోయిన దాంతో సమానము అని అది యాక్సెప్ట్ చేయడం జరిగింది అన్నట్టు. యాక్చువల్గా ఈ పోయం రెండు, ఫ్రీ బర్డ్ అండ్ టేమ్ బర్డ్, అంటే ఇక్కడ ఈ పోయట్ మనకు తెలియపరిచింది ఏంటంటే ఇక్కడ ఎట్లా అయితే అమెరికన్స్ ప్రతి ఒక్కరిని అణిచివేస్తున్నారో దాని గురించి, అంటే వేరే దేశస్తున్న వాళ్ళు, లేకపోతే బ్లాక్ అమెరికన్స్, లేకపోతే వేరే ఏ దేశస్తున్న వాళ్ళని ఎలా అణిచివేస్తున్నారో, ఎలా వాళ్ళని కేజ్డ్ బర్డ్స్ లాగా బందీలుగా చేస్తున్నారో మనకి ఇక్కడ తెలియజేయడం జరిగింది అన్నట్టు. హియర్ ద పోయట్ యూజెస్ 2 బర్డ్ మెటాఫోర్స్. ఏంటంటే ద ఫస్ట్ బర్డ్ సింబలైజెస్ విత్ అమెరికన్స్ ఆర్ ఆల్ ఫ్రీ పీపుల్ హూ ఎంజాయ్ ఈక్వల్ రైట్స్. ఫస్ట్ ఏదైతే ఫ్రీ బర్డ్ ఉందో అది దేంతో కంపేర్ చేయడం జరిగింది, అమెరికన్స్ లేదా ఫ్రీ పీపుల్ ఎవరైతే స్వేచ్ఛగా తిరుగుతున్నారో, అన్ని రైట్స్, వాళ్ళ యొక్క హక్కులన్నీ ఉపయోగించుకొని ఎంజాయ్గా ఎవరైతే తిరుగుతున్నారో దానికి సింబల్ ఈ ఫ్రీ బర్డ్. మరి కేజ్డ్ బర్డ్ దేనికి సింబల్? ద కేజ్డ్ బర్డ్ ఈజ్ ఏ మెటాఫోర్ ఆర్ సింబలైజెస్ oppressed black Americans who are kept captive through racist policies. ఇక్కడ రేసిస్ట్ పాలసీస్ అంటే జాత్యాహంకారము, అంటే వాళ్ళ జాతి గొప్పది, వాళ్ళ రంగు గొప్పది, వాళ్ళ దేశం గొప్పది అని అమెరికన్స్ ఎప్పుడు కూడా బ్లాక్ అమెరికన్స్ కానివ్వండి, మైగ్రేటెడ్ పీపుల్స్ కానివ్వండి, వాళ్ళందరినీ అణచివేసి బందీగా చేసి వాళ్ళకి ఎలాంటి హక్కులు లేకుండా వాళ్ళని డిప్రెషన్కి చాలా వందల సంవత్సరాల నుంచి వేల సంవత్సరాల నుండి వాళ్ళ జాతీయాహంకారాన్ని ఈ విధంగా వేరే జాతి వాళ్ళపైన, వేరే దేశం వాళ్ళపైన చూపించడమే మనకు ఈ యొక్క 2 బర్డ్స్ యొక్క వాళ్ళ యొక్క మాట్లాడుకునే విధానాన్ని ఇక్కడ మెటాఫోర్స్, అంటే ఇక్కడ ఇదే అమెరికన్స్ పీపుల్ పట్ల ఏ విధంగా చూస్తున్నారో, వాళ్ళ మైగ్రేటెడ్ వాళ్ళ జాతికి చెందినటువంటి వాళ్ళని ఏ విధంగా స్వేచ్ఛగా వదిలిపెడుతున్నారు, మైగ్రేటెడ్ పీపుల్ని లేకపోతే బ్లాక్ అమెరికన్స్ని అలాంటి వారిని ఏ విధంగా స్వేచ్ఛ ఇవ్వకుండా కేజ్డ్ బర్డ్ లాగా బందీఖానాలో ఉంచేస్తున్నారో, ఇదే మనకు రవీంద్రనాథ్ ఠాగూర్ ఒక పోయం రూపంలో ద టేమ్ బర్డ్, ఓకే, ద టేమ్ బర్డ్ ఇన్ ద కేజ్ రూపంలో మనకి ఇక్కడ చూపించడం జరిగింది. హోప్ యూ అండర్స్టూడ్. ప్లీజ్ ప్రాక్టీస్ మోర్ అండ్ మోర్. I wish you the best for the examinations. Please like, share and subscribe. Thank you for watching my video.